މިއީ ހަމައެކަނި އައްޝަމްސު ސޫރަތުގެ ދިވެހި ތަރުޖަމާ. ރަޙްމާން ވަންތަ، ރަޙީމް ވަންތަ ﷲގެ އިސްމުފުޅުން ފަށާގަންނަމޭ. އިރާއި އޭގެ އަލިކަން ގަންދެއްވަމޭ. އަދި ހަނދު އޭގެ ފަހަތުން ދާހިނދު ހަނދު ގަންދެއްވަމޭ. އަދި ދުވާލު އެ އިރު ފާޅުކޮށްފި ހިނދު އެ ދުވާލު ގަންދެއްވަމޭ. އަދި ރޭގަނޑު އެ އިރު ނިވާކުރާ ހިނދު އެ ރޭގަނޑު ގަންދެއްވަމޭ. އަދި އުޑާއި އެ އުޑު ބިނާކުރެއްވި ކަލާނގެ ގަންދެއްވަމޭ. އަދި ބިމާއި އެ ބިން ފެތުރުއްވި ކަލާނގެ ގަންދެއްވަމޭ. އަދި ނަފްސާއި އެ ނަފްސު ފުރިހަމަ ކުރެއްވި ކަލާނގެ ގަންދެއްވަމޭ. ފަހެ، އެކަލާނގެ އެ ނަފްސަށް ގެއްލުން ހުރި ނުބައިގޮތާއި ފައިދާ ހުރި ހެޔޮގޮތް އެނގުމުގެ ވިސްނުން ދެއްވިއޭ. އެ ނަފްސު ޠާހިރުކޮށްފި މީހާ ކާމިޔާބު ވެއްޖެކަން ކަށަވަރޭ. އަދި އެ ނަފްސަށް އުނިކަން ދީފި މީހާ ނާކާމިޔާބު ވެއްޖެކަން ކަށަވަރޭ. ސަމޫދު ބާގާ މީހުން އެއުރެންގެ އަނިޔާވެރިކަމުން އެއުރެންގެ ނަބިއްޔާ ދޮގުކުރުވޭ. އެއުރެންކުރެ އެންމެ އަބާއްޖަވެރި މީހާ ޖަމަލު މެރުމަށް އަވަސްވެގެން ހިނދެ. ފަހެ، އެއުރެންނަށް ﷲގެ ރަސޫލާ އެބަހީ ޞާލިޙުގެފާނު ވިދާޅުވީ، ﷲގެ ޖަމަލަށާއި އޭގެ ބުއިމަށް ރައްކާތެރިވާށޭ. ފަހެ، އެއުރެން އެކަލޭގެފާނުގެ ބަސްފުޅު ދޮގުކުޅައޫއެ. ދެން އެއުރެން އެ ޖަމަލު މަރާލޫއެ. ފަހެ، އެއުރެންގެ ފާފާގެ ސަބަބުން އެއުރެންގެ ވެރި ރަސްކަލާނގެ އެއުރެންގެ މައްޗަށް ޢަޒާބު ފޮނުއްވި. އަދި އެއުރެން އެންމެން އެ ޢަޒާބުގާ ހަމަހަމަ ކުރެއްވި. އަދި އެ ޢަޒާބުގެ ނަތީޖާޔާ މެދު އެކަލާނގެ ބިރުވެތިވެ ވޮޑިގެނެއް ނުވޭ.